हेलो गाइस वेलकम बैक टू अवर चैनल मई बी आर्मी। सो गाइस वीडियो चाला चाला इंटरेस्टिंग सो गाइस मन की रीजनल टॉप टू प्लेयर मन हैकर्स तो पुष्ना। सो रीजनल टॉप टू प्लेयर का मन रीजनल टॉप वन प्लेयर मन हैकर्स तो पुष्ट। सो मन दाने गुरी मन सो मन रीजनल टॉप टू प्लेयर सो हैकर्स तो पुष्ना। सो मेरे इक स्क्रीन में चुनौत वील वॉल हैक अंड अदे विधा स्पीड हैक दी तो मन चाला हैक्स यूज। सो एम बात दींट वे सो मेरे इक स्क्रीन चुनौचना। सो वीलो तो मतलब भूमि पड़कोई मम्मी कटोर इत मुझे। सो ना नार्मल का यांक अने पुष्ते इंट्रेस्ट उ। सो ना अनएक्सपेक्टेड कोई रोज ना यांक अने पुष्ना। सो 4400 पाइंस सो वीलू अनएक्सपेक्टेड वो सो ड्रम डैमेज सो मेरे इक स्क्रीन में कदा। सो इतने एलांट कि लास्ट वर्क अंड वील प्लेयर्स वे बुआ अच्छा वील ईन की। सो विधा वाल मन की ड्रम डैमेज सो दीन वाले एमेंटे सो इतने पाइंस अने इंक्रीज अब सो लेदे सो मन की डैमेज लेकिन वाला सो मन की पाइंट्स अने इंक्रीज का। सो अंदे इतने ड्रम डैमेज अस्तना। सो मेरे इक स्क्रीन में चुनौत वाल मिगता वाले प्ले इतने एम चुनाव जस्ट कैंपिंग सो उठे। सो मेरे इक स्क्रीन में चूँ सो इतने वाल हैकर अन्ट। सो मेरे इधर वाल हैकर् अतने मन की जस्ट रैंक पुष्ना। सो रीजनल टॉप टू प्लेयर अंत मामूल विषय का। सो हैकर्स तो पुष्ना असल अर्थ कीडियो एंटे सो मे अंदर की अवेरनेस सो हैकर्स तो चाल मंदते पूजा की रीजनल एवरो। सो मैक्सीम 50% वर्क वरुक अंदर हैकर्स तो वाले उ। सो मामूल इन एवरना ग्रैंड मास्टर कुटे चाले चला टफ कांपटेशन अत। सो मन हैकर्स तगलतर मन की ग्रैंड मास्टर प्लेयर्स एवर वाले मन की मैक्सीम को मंद प्लेयर्स सो वाल हैकर्स तो यूज। सो मैं हैकर्स तो यूज प्लेयर्स एवरना सो कमेंट सेक्शन में तक मेन। सो गाइस मेरे इक स्क्रीन में चुनौत मनो वाल लड़ना। सो वाल लड़े अर्थम वीडियो हैकर पेको इंत कैंप तो आंटे सो रीजन अभी। सो रीजनल टॉप टू प्लेयर कदा सो वन रीजनल टॉप के दूसरी मनोड़ सो मनोड़े टेलीपोर्ट हैक मनो उठिंडो। सो वीलो हैकर मैं बुआ चेरो चुदा अंड मेरे दर स्क्रीन चुनौत मनो टेलीपोर्ट हैक सो वीडियो वेपन तो बागड़ना मिली वेपन तो। सो ना दीन तो कटिंडो सो चाला चिराक मस्त माइनस। सो रैंक इंतुटे अंत माइनस 70 माइनस मंदे। सो ग्रैंड मास्टर प्लेयर के इंका चाला माइनस सो दिग्ने चलना। सो 30 मेंबर्स 40 मेंबर्स मे चलना। सो अंदर मे चलना सो चाले चला माइनस। सो वीडियो इंत कैंप जोन अवतल ना आड़ना। सो मिगता वील फ्रेंड्स एवर वील राक्स ली कवर कवर आड़ना अंड अत दी एलमी वो अंदे पीलवाने इतने इकड्डना। सो वाल हेकोमन सो लड़कों ट्रई से। सो इक चूड़ा इतन दर एमी से अंदे मनोड़ पीलि वाले अच्छी वे। सो रीजनल टॉप टू प्लेयर నవ్వొస్తుందన్న ఎందుకు ఇట్లా ఆడుతున్నారు అని చెప్పేసి నాకైతే అస్సలు అర్థమైతలేదు. సో ఫ్రీ ఫైర్ వాళ్ళు ఆల్ ఐడిస్ ఎందుకు బ్యాన్ చేసలేరంటే రీజన్ అయితే ఉందన్న. సో రీజన్ ఏంటి అంటే సో అయితే వీనికొక్కనికే హ్యాక్ అంటే వీనికొక్కనికే చీట్ కొట్టి వదిలేసాం సో మిగతా వానికి అయితే కొట్టామన్నమాట. సో అందుకని చెప్పేసి వాళ్ళకైతే ఆల్ ఐడిస్ అనేది బ్యాన్ కాదు. సో మీరైతే అందరూ ఏం చేస్తారంటే సో ప్రతి ఒక్క టీమ్ మేట్ ఒక్క హ్యాకర్ అన్నమాట కూడా. సో టీమ్ మొత్తానికి మీరు చూడండి అన్న ఇంత క్యాంప్ అన్న వీళ్ళు లోపటి నుంచి కొడుతున్నారు అన్న. సో మామూలు విషయం కాదు ఇది. సో గైస్ రీజనల్ టాప్ 2 ప్లేయర్ ఎవరైతే ఉన్నారో ఇతను వచ్చేసి మనకైతే జాట్ ఆఫీషియల్ నుంచి. సో జాట్ వచ్చేసి ఇంత ముందుకి మనకి బాస్ ఆఫీషియల్ చూడడానికి ఉంటుండే. సో ఇతను మనకైతే ర్యాంక్ పుష్ అనేది మనకి హ్యాకర్స్ తోని పుష్ చేయడం వల్ల మనకైతే బాస్ ఆఫీషియల్ నుంచి వాళ్ళైతే కిక్ చేయడం అయితే జరిగింది. అండ్ ఇతను వచ్చేసి మనకైతే సెపరేట్ గిల్డ్ అయితే పెట్టుకున్నాడు. సో ఆ గిల్డ్ లో మొత్తం హ్యాకర్స్ ఉన్నారు. సో వీళ్ళు ఏమనుకుంటారు అంటే సో మేమైతే టాప్ లో చూడడానికి ఉండాలి అని చెప్పేసి వీళ్ళైతే హ్యాకర్స్ తోనైతే పుష్ చేశారు. సో ఇంత దారుణం అనేది వచ్చేసి సో హ్యాకర్స్ తోని పుష్ చేసి వీళ్ళ ఐడిస్ బ్యాన్ కావని చెప్పేసి వీళ్ళు అనుకుంటున్నారు. సో చాలా మంది మిస్ చేసే మిస్టేక్ అది ఒకటే అన్న. ఏంటంటే ఇతను కూడా హ్యాక్ అనేది అంటే చీట్ అనేది కొట్టాలి. సో చాలా మంది అయితే మిస్ చేశారు. మీకు కూడా హ్యాకర్స్ వస్తే మాత్రం సో మీరు స్క్వాడ్ లోపల అందరికైతే కొట్టండి చీట్ అనేది. సో గైస్ మీరు ఇక్కడ స్క్రీన్ లో చూడండి వీళ్ళు ఎంత ప్లాంట్ గా ఆడుతున్నారు అని చెప్పేసి. సో గ్లూ వాల్స్ కానీ ఏమైనా అటాచ్మెంట్స్ కానీ ఉంటే సో ఇతను వచ్చేసి మనకైతే అటాచ్మెంట్స్ గ్లూ వాల్స్ అన్ని ఇతనికి అయితే ఇస్తున్నాడు. అండ్ అతనికి వచ్చేసి జోన్ లోకి వెళ్ళిపోయి సో హ్యాకర్ అయితే సో జోన్ లోకి వెళ్ళిపోయి ఎవరైతే ఎనిమిస్ ఉంటారో వాళ్ళందరితో అయితే ఫైట్ అయితే ఇస్తున్నాడు. అండ్ జాట్ వచ్చేసి సో జాట్ ఆఫీషియల్ నుంచి వచ్చిన టీమ్మేట్ ఎవరైతే ఉన్నారో సో ర్యాంక్ పుష్ చేస్తున్నాడు అతను. సో అతను వచ్చేసి జోన్ అవతల నుంచి మెల్లమెల్లగా వస్తున్నాడు. సో మీరు దగ్గర స్క్రీన్ చూడండి. సో మొత్తం బాట్ గేమ్ ప్లే అన్న అసలు ఆటనే రాదు. సో వీళ్ళు వచ్చేసి హ్యాకర్స్ తో పుష్ చేసి సో రీజనల్ అయితే ఉంటున్నారు. సో ర్యాంక్ పుషర్స్ కి ఇదైతే చాలా మైనస్ అయితే అవుతుంది అన్నమాట. సో వీళ్ళు హ్యాకర్స్ తో పుష్ చేయడం వల్ల వాళ్ళకైతే 70 - 60 - సో ఈ విధంగా అవుతుంది. సో మీలో ఎవరన్నా గ్రాండ్ మాస్టర్ ప్లేయర్ ఉంటే మాత్రం కింద కామెంట్ సెక్షన్ లో తప్పకుండా మెన్షన్ చేయండి. చూడండి అన్న ఇక్కడ నుంచి మనోడు అయితే నేట్స్ అయితే ఇస్తున్నాడు. సో మళ్ళీ మళ్ళీ నేట్స్ ఇక్కడ లోపల నుండి మరి నేట్స్ ఇస్తున్నాడు. మీరు దగ్గర స్క్రీన్ లో చూడొచ్చు. సో చాలా అన్యాయం అనేది వచ్చేసి సో ఇది ఇంత దారుణం అనేది రాకులో నుంచి మనల్ని సో ఇంత క్యాంప్ చేసుకుంటూ కూడా ఆడుతున్నారు. సో హ్యాకర్స్ పెట్టుకుని ఇంత క్యాంప్ చేయడం ఎందుకు నాకైతే అర్థం అవ్వట్లేదు. సో ఎందుకు క్యాంప్ చేస్తున్నారు అనేది మీ అందరికి ఆల్రెడీ చూడండి అన్న. సో ఇంత చీప్ గేమ్ ప్లే అనేది వచ్చేసి సో జీరో కిల్స్ తోని మనోడు అయితే నాక్ అయ్యిండు అన్నమాట. సో ఇంత క్యాంపర్ అనేది మీరు దగ్గర స్క్రీన్ లో చూడొచ్చు. సో మనోళ్ళు
ఇంకా ఇద్దరు ఉన్నారు, వీళ్ళైతే రివైవ్ ఇస్తారనమాట. సో తప్పకుండా రివైవ్ ఇస్తారని అనుకుంటున్నా. సో చూద్దాం మనం అయితే. సో 25 మెంబర్స్ అయితే ఇంకా అలవ్ అయితే ఉన్నారు. అండ్ ఇతను వచ్చేసి మనకైతే 4 కిల్స్ తో అయితే ఉన్నాడు. అండ్ ఇంకొక అతను చూసుకుందాం. సో ఇంకొక అతను ఎన్ని కిల్స్ చేసినా మనకైతే 8 కిల్స్ అంటానా. సో 8 కిల్స్, 4 కిల్స్ అండ్ అతను వచ్చేసి 0 కిల్స్ అనమాట. సో 5 కిల్స్ అంట. సో ఆల్రెడీ గ్రాండ్ తో అయితే మళ్ళీ నాక్ చేసిండు అనుకుంటా. సో టెలిపోర్ట్ హ్యాక్ ఉంది అండ్ దీనితో పాటు మనకైతే మూవ్మెంట్ స్పీడ్ కూడా ఉంది అనమాట. సో ఫాస్ట్ హ్యాక్ అండ్ అదే విధంగా ఎంబోట్ అయితే లేదు. సో మిగతా అంతా అయితే ఉంది. అండ్ మనోడైతే మిలీ వెపన్ తో అయితే ఒకడైతే చీరేస్తున్నాడు అనమాట. సో నన్నైతే మిలీ వెపన్ తో అయితే కొట్టిండు. అండ్ ఇంకొకటి ఏంటంటే వీళ్ళు వచ్చేసి మామూలుగా గ్లిచ్ అవుతున్నారు అనమాట. సో ఎనిమిది మనం కొడుతున్నట్టయితే సో మూమెంట్ అనేది ఇక్కడ అక్కడ మొత్తం షిఫ్ట్ అయితే ఉన్నాడు. సో మనకైతే అందుకని కొట్టడానికి రాలేదు. సో నైతే అప్పటికి ఒకరినైతే కొట్టడానికి అయితే ట్రై చేసినా కాకపోతే కాలేదన్నా హ్యాకర్లతో మనది ఏడలేదు పని. సో మీరు ఇక్కడ స్క్రీన్ చూడొచ్చు, మనం వచ్చేసి రివైవ్ వేయడానికి అయితే వెళ్ళిపోయాడు. అండ్ ఇతను వచ్చేసి మనకైతే ఇంకా రాకులనే చూడడానికి అయితే ఉంది. సో ఎవరినో కొడుతున్నాడు, స్కోప్ చేసి స్కోప్ ఇన్ స్కోప్ అవుట్ చేసుకుంటూ ఎవరినో కొడుతున్నాడు. సో ఎవరో కనబడ్డాడు అనుకుంటా. సో చూద్దాం మన ఎవరు కనబడ్డాడు అని చెప్పేసి. అండ్ ఇతను వచ్చేసి మనకైతే పోచినోక్లోకి అయితే ఒకరిని వెళ్ళిపోయాడు. అండ్ ఇంకొకటి వచ్చేసి మనకైతే ఫ్యాక్టరీలో చూడడానికి అయితే ఉంది. సో మొత్తానికి మనకైతే జోన్ అనేది దగ్గరగా అయితే ఉంది. సో మొత్తానికి 24 మెంబర్స్ అయితే ఇంకా అలవ్ అయితే ఉన్నారు. ఇతనికి వచ్చేసి 9 కిల్స్ అనమాట. సో 9 కిల్స్ అంటే మామూలు విషయం అయితే కాదు. అండ్ ఇంకా అతను వచ్చేసి మనకైతే రివైవ్ అయితే ఇవ్వలేదు అతని టీమేట్ కి. సో టీమేట్ కి రివైవ్ వేయకుంటే మాత్రం సో అతనికి అనేది చాలా అంటే చాలా మైనస్ అయితే అవుతుంది. సో అతను వచ్చేసి రీజనల్ టాప్ టూ ఉన్నాడు కాబట్టి సో మైనస్ అయితే అవ్వదు. వీళ్ళు మాక్సిమం అయితే బుయ్యా కొట్టాలి. సో బుయ్యా కొట్టకుంటే అయినా కూడా నాకైతే మైనస్ అయితే అవుతుంది. సో చూద్దాం మన వీళ్ళు బుయ్యా కొడతారా కొట్టరా అని చెప్పేసి. సో హ్యాక్ యూజ్ చేసుకుంటా కూడా వీళ్ళైతే బుయ్యా కొట్టకుంటే మాత్రం సో వీళ్ళంతా హౌలగాళ్ళు అండ్ వీళ్ళంతా చిత్తగాళ్ళు అయితే ఎవరు ఉండరని అనుకుంటున్నా. సో ఇంకా గ్రాండ్ మాస్టర్ ప్లేయర్ కి ఇతను అయితే రివైవ్ అయితే ఇవ్వలేదు అనమాట. సో రివైవ్ ఇవ్వకపోతే మాత్రం సో అతనికి అనేది చాలా అంటే చాలా మైనస్ అయితే పడుతుంది. మాక్సిమం నేనైతే అనుకుంటున్నా. సో అతనికి రివైవ్ ఇస్తారని అనుకుంటున్నా. సో టోకెన్స్ తో నేనైతే రివైవ్ అయితే ఇవ్వచ్చు కదా. సో ఆల్రెడీ రివైవ్ అయితే అవుతున్నారు వేరే మనుషులు వచ్చేసి. సో 26 మెంబర్స్ అయితే మళ్ళీ అయితే చూడడానికి అయితే ఉంది. అండ్ ఇతను లెఫ్ట్ సైడ్ అయితే ఎనిమిస్ అయితే వచ్చినారు సో ఫ్యాక్టరీ నుంచి. సో చూద్దామన్నా వీళ్ళు గెలుస్తారా గెలవరా అని చెప్పేసి. అండ్ అతను వచ్చేసి మంచి జోన్ తోనైతే ఉన్నాడు. అండ్ ఇతను వచ్చేసి జోన్ లోకి అయితే వెళ్ళడానికి అయితే ట్రై చేస్తున్నాడు. సో మాక్సిమం అయితే రివైవ్ ఇస్తాడని అనుకుంటున్నా. సో చూద్దామన్నా రివైవ్ ఇస్తాడా ఇవ్వడా అని చెప్పేసి. సో నాకు తెలిసిన వరకు రివైవ్ అయితే ఇస్తాడు మాక్సిమం వచ్చేసి. సో చూద్దాం ఇక్కడైతే ఎనిమిస్ అయితే ఎవరైతే చూడడానికి అయితే లేరు. సో చాలా చిత్త గేమ్ ప్లే వీళ్ళు వచ్చేసి. సో నేనైతే మీ అందరికైతే ఒకటే చెప్తున్నాను, ఎవరైనా హ్యాకర్ వస్తే మాత్రం టీమ్ మొత్తానికి మీరు అయితే చీట్ అనేది కొట్టండి. అది కూడా మీ అందరితోనైతే చెప్పండి. సో రాక్ అయితే మంచి రాక్ అయితే చూసుకున్నాడు. సో రాక్ నుంచి అందరినైతే కొట్టడానికి అయితే ట్రై చేస్తున్నారు. సో ఈ మ్యాచ్ లో నాకైతే 40 వరకు అయితే మైనస్ అయితే అయింది. అండ్ ఇతను వచ్చేసి మనకైతే రివైవ్ అయితే ఇస్తున్నాడు అనమాట. సో అతనికి గ్రాండ్ మాస్టర్ ప్లేయర్ కి. సో మీరు ఇక్కడ స్క్రీన్ చూడొచ్చు, గ్రాండ్ మాస్టర్ ప్లేయర్ అయితే మళ్ళీ రివైవ్ అయితే అయిపోయింది. సో నాకు తెలిసిన వరకు ఇతనికి అయితే చూడండి ఎంతమంది చూస్తున్నారు, 13 మెంబర్స్ అయితే ఇతను అయితే చూస్తున్నాడు, 15 మెంబర్స్ అనమాట. సో నేను మీ అందరికి చెప్పిన కదా ఇతనికి వచ్చేసి మాక్సిమం రివైవ్ అయితే ఇస్తాడు అనమాట. సో రివైవ్ అనేది ఎందుకు ఇస్తాడంటే సో ఇతనికి చాలా అంటే చాలా మైనస్ అవుతుంది కాబట్టి. సో మీకు కూడా ఎవరైనా హ్యాకర్స్ వస్తే మాత్రం మళ్ళీ మళ్ళీ చెప్తున్నా ప్రతి ఒక్కరికి అయితే చీట్ అనేది కొట్టండి. సో లేదంటే మాత్రం సో ఇట్లా రెచ్చిపోతుంటారు. సో ఈ మ్యాచ్ లో నాకైతే 40 వరకు అయితే మైనస్ అయితే అయింది అనమాట. సో 40 అంటే చాలా అంటే చాలా ఎక్కువ. నేనైతే 3-4 మ్యాచెస్ ఆడితే సో నాకైతే ఆ పాయింట్స్ అయితే వస్తుంది అనమాట. సో మళ్ళీ నేనైతే 3-4 మ్యాచెస్ ఆడి సో మళ్ళీ ఆ పాయింట్స్ అనేది తెచ్చుకోవాలి. సో చాలా అంటే చాలా ఇబ్బంది అవుతుంది. సో గైస్ మీరు ఇక్కడ స్క్రీన్ మీద చూడొచ్చు, మనడు ఇంత చీప్ గేమ్ ప్లే ఆడుతున్నాడు అని చెప్పేసి. సో మొత్తం బాట్ గేమ్ ప్లే అనేది వచ్చేసి నేనైతే ఇంతవరకు అయితే చూడలేదు. సో రీజనల్ టాప్ 2 ప్లేయర్ అంట. సో ఈ విధంగా ఆడుతున్నాడు గేమ్ ప్లే అనేది. సో ఒక గన్ కూడా అతని చేతిలో లేదు. అండ్ ఎందుకు అంత పైన ల్యాండ్ అయ్యిండో నాకైతే అర్థం అవ్వట్లేదు అన్న. సో చాలా అంటే చాలా చీప్ గేమ్ ప్లే అయితే ఆడుతున్నాడు. వీళ్ళు కూడా హ్యాకర్స్ పెట్టుకుని కూడా ఇంత క్యాంప్ తో గేమ్ ప్లే ఆడుతున్నాడు అంటే మీరు అయితే అర్థం చేసుకోండి అన్న. సో రీజనల్ టాప్ 2 ప్లేయర్ కి వచ్చేసి ఒకసారి మైనస్ పడితే మాత్రం మనకైతే 40-50-60 మైనస్ వరకు అయితే అవుతుంది అనమాట. సో ఒకసారి మైనస్ అయితే మాత్రం మనకైతే టాప్ 1 నుంచి టాప్ 2 నుంచి సో మనైతే సో ఎక్కడో టాప్ 10 వరకు అయితే వెళ్ళిపోతాం అన్నట్టు. సో ఆ విధంగా ఉంటుంది ర్యాంక్ విషయంగా అనేది. సో గైస్ ఈ హ్యాకర్స్ కూడా ఇంత వెయిట్ చేసి ఇంత క్యాంప్ చేసి ఆడుతున్నారంటే మీరు అయితే అర్థం చేసుకోండి ఇంత మైనస్ అవుతుంది అని చెప్పేసి. అండ్ మీరైతే ఇక్కడ స్క్రీన్ చూడండి, మనోడైతే రాక్ నుంచి ఎనిమిస్ అయితే నాక్ చేస్తున్నాడు. సో కిల్ అయితే చేస్తున్నాడు. సో చాలా అంటే చాలా చీప్ గేమ్ ప్లాన్ అయితే వచ్చి. సో ఇంకా మనకైతే 14 మెంబర్స్ అయితే అలవ్ అవుతున్నారు. ఇతను వచ్చేసి మనకైతే 6 కిల్స్ అయితే చేసిండు. అండ్ ఇతను వచ్చేసి మనకైతే 0 కిల్స్ అనమాట. సో 0 కిల్స్ అంటే అర్థం చేసుకుంటున్న అతనికి ఇంకా లైక్స్ అయితే ఇచ్చిండు. ఇతనికి 5 లైక్స్ అంట. ఇంకొక అతనికి మనకైతే 4 లైక్స్. అండ్ ఇంకొక అతనికి వచ్చేసి మనకైతే 3 లైక్స్ అనమాట. సో లైక్స్ అనేది ఎందుకు ఇస్తున్నారో నాకైతే అర్థం అయితే లేదన్న. సో మీరు రిపోర్ట్స్ అయితే కొట్టండి అంటే లైక్స్ అయితే ఇస్తున్నారు. సో ఈ విధంగా ఎంకరేజ్ చేస్తే మరి ఇంకా హ్యాకర్స్ అయితే వస్తుంటారు అనమాట. సో మీరు అందరూ అయితే చీట్ అనేది తప్పకుండా కొట్టండి. అండ్ హ్యాకర్స్కి వచ్చేసి మీరు అయితే లైక్ అనేది ఈ విధంగా కొడితే మాత్రం సో వాళ్ళైతే ఇంకా రెచ్చిపోతుంటారు. సో ఇతనికైతే 5 లైక్స్ అంట. సో లైక్స్ ఎందుకు కొడుతున్నారు, మన లైక్స్ మనకైతే కొట్టరు అనమాట. సో మంచి గేమ్ ప్లే ఎవరి దగ్గర అయితే ఉంటుందో వాళ్ళకైతే లైక్స్ అయితే రావు. ఎందుకంటే సో ఇగో యాటిట్యూడ్ అనమాట. సో వాళ్ళని కిల్ చేసినందుకు అతనికి వచ్చేసి ఈగో అండ్ యాటిట్యూడ్ అయితే ఉంటుంది. సో ఇలాంటి వాళ్ళకి మాత్రం మనల్ని అయితే లైక్లు అనేది ఇస్తారు. సో ఎందుకు ఇస్తారు అర్థమైతే లేదు. సో మీరు ఇక్కడ స్క్రీన్ చూడండి, ఇంత ఫాస్ట్ మూమెంట్ ఉందని చెప్పేసి. సో ఇక్కడైతే స్క్రీన్లో చూడొచ్చు మనకైతే 11 మెంబర్స్ అయితే ఇంకా అలవ్ అవుతున్నారు. ఇంత ఫాస్ట్ మూమెంట్ అయితే ఉందో చూసుకోవచ్చు. ఇతను వచ్చేసి సో వెళ్ళి వెపన్తో మనోడైతే నాక్ అయితే చేస్తున్నాడు అనమాట. సో ఇతనైతే పక్క నాకు తెలిసినంత వరకు పక్క మనోడైతే నాక్ అవుతాడు. సో పక్క నాక్ కదా, ఆల్రెడీ నేనైతే గేమ్ ఆడా కాబట్టి. సో వీటి వచ్చేసి నాక్ అయితే అవుతాడు అనమాట. అండ్ ఈ బుయ్యా వీళ్ళు కొడతారా కొట్టరా మీరు అయితే చూడండి లాస్ట్కి వచ్చేసి. సో నాకైతే ఫుల్ సాటిస్ఫై అయినా అనమాట లాస్ట్కి వచ్చేసి. ఎందుకంటే సో బుయ్యా అనేది వీళ్ళైతే కొట్టలేదు. సో చాలా చీప్ గేమ్ ప్లే అయితే ఆడిరా వీళ్ళు వచ్చేసి. సో ఇంత చీప్ గేమ్ ప్లే ఆడినా కూడా వీళ్ళైతే బుయ్యా అనేది అయితే కొట్టలేదు. అండ్ ఇక్కడైతే స్క్రీన్ లో చూడొచ్చు వీడైతే ఇంత చీప్ గేమ్ ప్లే ఆడుతున్నాడు అని చెప్పేసి. అండ్ ఇతనైతే ఇప్పుడైతే నాక్ అవుతాడు అనమాట. సో నాక్ అయితే అయిపోయింది. అండ్ ఇతను చూడండి ఎక్కడి నుంచి కిల్ చేసిండని చెప్పేసి. సో మొత్తానికి ఈ విధంగా ఉందన్న గేమ్ ప్లే అనేది నాకైతే అస్సలు
అర్థలేదు వీళ్ళు ఎందుకు ఇంత బాడ్ గేమ్ ప్లే ఆడుతున్నారు, ఎందుకు ఇంత ర్యాక్ పుషింగ్ వీళ్ళ హ్యాకర్స్ తో చేస్తున్నారు అని చెప్పేసి నాకు ఇంతవరకు అయితే అర్థం కాలేదు. సో ఇట్లా చేయడం వల్ల వీళ్ళకి ఏమొస్తుంది నాకైతే ఏం అర్థం అవుతలేదు అన్న. చాలా మంది లైక్ ఇస్తున్నారు, ఎందుకు లైక్ ఇస్తున్నారు కూడా నాకైతే అర్థమైతే లేదు. సో ఇతనైతే మెడికిట్స్ అనేది ఇంత ఫాస్ట్ కొడుతున్నారు, మీ దగ్గర స్క్రీన్ చూడొచ్చా. సో చాలా అంటే చాలా ఫాస్ట్ అయితే కొడుతున్నారు. అయినా కూడా ఇతను వచ్చేసి మనకైతే హెల్మెట్ వామో టెలిపోర్ట్ అన్న టెలిపోర్ట్ చేసిండు. సో ఏం బాట్ ఒకటి లేదన్న, ఏం బాట్ ఉంటే మాత్రం సో ఇతనైతే నాక్ అయ్యేవాడు. సో మొత్తానికి మనోడైతే మన టీమ్ హ్యాకర్ టీమ్ అయితే వెళ్ళిపోయింది అండ్ ఫైనల్ గా మనోడైతే విన్ అయ్యింది అనమాట. సో ఇతనికైతే లైక్స్ అనేది చూసుకోవచ్చు, ఎంత ఫాస్ట్ లైక్స్ అయితే వచ్చినా 10 లైక్స్ అయితే వచ్చినాయి అనమాట. సో చూద్దాం మనం మాకు ఇంత మైనస్ అవుతుంది అని చెప్పేసి. సో నేనైతే చాలా ర్యాంక్ పుష్ చేసిన కాబట్టి 4400 కాబట్టి సో మంచి మైనస్ అవుతుంది అని అనుకుంటున్నా. సో 40 వరకు అయితే మైనస్ అవుతుంది అని అనుకుంటున్నా. సో చూసుకోవచ్చు అన్న మనకైతే 38 మైనస్ అయితే అయింది అనమాట. సో చాలా అంటే చాలా ఎక్కువ అనమాట అయితే వచ్చేసి. అండ్ ఇప్పుడు వచ్చేసి మనైతే ఆ హ్యాకర్ ని చూద్దాం, హ్యాకర్ ని ఇన్స్పెక్ట్ అయితే ఇద్దాం. సో నైతే 12th ప్లేస్ అనమాట, 12th స్కాడ్ మాది వచ్చేసి. సో దీవంగానే మమ్మల్ని అయితే వేసిరు అనమాట వీళ్ళు వచ్చేసి. సో చాలా అంటే చాలా దారుణం అనేది. సో మమ్మల్ని కొట్టిన హ్యాకర్స్ ని అయితే ఇప్పుడైతే ఇన్స్పెక్ట్ అయితే ఇద్దాం. సో ఇంత దరిద్రంగా వాళ్ళ గేమ్ ప్లే ఉందని చెప్పేసి చూసుకుందాం. సో మీరు ఇక్కడ స్క్రీన్ మీద చూడొచ్చు. సో నన్ను కొట్టిన హ్యాకర్ వచ్చేసి వీడే అనమాట, కింగ్ అంట. ఏం కింగో ఏమో నాకైతే అర్థమైతే లేదు. సో చాలా చీప్ గేమ్ ప్లే అన్న వీళ్ళది వచ్చేసి. అండ్ ఇతను కేడీ వచ్చేసి 11 ఉందన్నమాట. సో మావన్ కన్నా తక్కువ ఉంది కేడీ అనేది. కపిల్ కేడీ అయితే ఇక్కడ స్క్రీన్ మీద చూడొచ్చు. సో మనకి అయితే 12 కేడీ వరకు అయితే చూడడానికి అయితే ఉంటుంది, 12.48 కేడీ అనమాట. సో వితౌట్ హ్యాక్ సో మనలో కేడీ అంతా 7-11 ఇంత ఉంటుంది, మామూలు ఉండదు అన్న, మినిమం ఉంటుంది. సో ఇంత గేమ్ ప్లే ఆడి మేము 9 కేడీ నాది వచ్చేసి. సో చూడండి, సో మంచి కేడీ ఉంది. సో హ్యాకర్ది కూడా సో చాలా చీప్ ఉంది. సో హ్యాక్ యూజ్ చేసుకున్న కూడా అంత చీప్ కేడీ ఎందుకుందో నాకైతే అర్థం కాలేదు. అండ్ రీజనల్ టాప్ 2 ప్లేయర్ వచ్చేసి ఈ విధంగా ఆడి. సో మొత్తానికి మనైతే రీజనల్ టాప్ 2 ప్లేయర్ యొక్క ఐడియా అనేది ఇన్స్పెక్ట్ చేద్దాం. సో ఇన్స్పెక్ట్ చేస్తే మనకి ఈ విధంగా ఉంది, 13,000 పాయింట్స్ అనమాట. సో 13,000 పాయింట్స్ అంటే చాలా అంటే చాలా ఎక్కువ. అండ్ ఇతను లెవెల్ వచ్చేసి మనకైతే 73 లెవెల్ అనమాట. సో ఇంకా ఐడియా అనేది అయితే బ్యాన్ కాలేదు. సో ఎందుకు బ్యాన్ కాలేదు అంటే మనకి రీజన్ ఏంటి అంటే, సో అతనికి అనేది రిపోర్ట్ అయితే ఎవరైతే కొట్టట్లేదు. సో హ్యాక్ ఎవరైతే యూజ్ చేసిరో వాళ్ళకి మాత్రమే రిపోర్ట్ అనేది కొడుతున్నారు. సో ఇంత చీప్ గేమ్ ప్లే ఉందో నాకైతే అసలు అర్థమైతే లేదన్న. అండ్ ఇది రోజు వీడియో తప్పగా మాట్లాడి క్షమించండి. అండ్ ఛానల్కి ఎవరైనా కొత్త వచ్చింటే సో ప్లీజ్ అయితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ లవ్ యూ గైస్, బాయ్ బాయ్.